철벽력 쿠션 시즌 16 최신상 파운데이션 팩트는 피부를 완벽하게 감싸주는 놀라운 커버력과 자연스러운 광채를 선사하는 제품입니다. 두유 단백질 크림이 함유되어 있어 피부에 영양을 공급하며 촉촉하고 건강한 피부 표현이 가능합니다. 리필이 용이해 경제적이며 언제 어디서나 깔끔하고 매끈한 피부를 유지할 수 있어 바쁜 일상 속에서도 완벽한 피부 연출이 가능합니다. 가볍지만 강력한 커버력과 피부 친화적인 성분으로 피부 고민 없이 자연스럽게 빛나는 피부를 만들어보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.